76，摘，摘茶，摘菜。77，正，佢个頭路係正自行車。78，照顧，無人照顧。79，整理，間肚整理一下。80，掌，掌牛，掌等電視。81，裝，裝茶食，拿盒仔裝等。82， 無，手機好好，分佢舞壞忒咧。這兜紙箱仔無疊好，請你摎𠊎舞好勢來。 83，準備，準備好吂？84，種，種樹仔，種菜。